그래서 어제 그 노래를 들으면서 저도 막 가슴이 뭉클하고 그래서 이 DID는 어떻게 저는 5년 전에 남양주 마석에 터를 찾고 전원주택을 짓고 지금 살고 있어요. 그래서 이런 전원 생활에 대한 로망이 저는 이식 같아요. 뭐 울산, 대구, 광주, 창원 뭐 할 거 없이 정말 많은 곳들 지방을 다니면서 30대 이제 수원시티가 백화점 고객들 사이에서 충성 고객들이 많이 늘어나면서 저희 브랜드가 많이 알려지고 또 홈쇼핑에 또 제안이 왔어요. 그래서 이제 5년 전에는 제가 현대 NH 홈쇼핑, SK B쇼핑 등의 홈쇼핑에 진출을 해서 또 제품 악어백을 판매를 했는데 그때 당시 악어백 저희 말고 했던 것 중에 저희가 매출 1등을 기록을 했거든요. 친한 지인들, 오늘도 사실 이 자리에 제 친구랑 친한 지인이 7분이 함께 해주셨어요. 사실 두 친구가 더 오기로 했는데 3일 전에 저희 아버지 55주년 행사 때 그 친구들과 제가 새벽 6시까지 달렸거든요. 술을 먹으면서 너무 감사한 마음에 뒤풀이를 그렇게 해서 두 친구가 병이 났어요. 한 친구는 몸살에 걸리고 한 친구는 방광염에 걸려가지고 오지 못했어요. 안타깝지만 오지 못했습니다. 저는 사람 부자라는 걸 정말 느꼈고 오늘 또 이렇게 이 자리를 빌어서 함께해준 친구들에게 정말 감사의 마음을 전하겠습니다. 친구들에게 제가 그걸 물어본 적이 있어요. 나라는 사람을 생각했을 때 가장 먼저 떠오르는 키워드가 뭐야 이렇게 물어본 적이 있는데 거의 이구동성 하는 얘기가 도전과 에너지라고 말을 해주더라고요. 그래서 저에게 가장 중요한 키워드 도전과 일 그리고 사람입니다. 카톡 플러스 친구도 함께 부탁드리겠습니다. 카톡에 수아시티 치시면 플러스 친구 하실 수 있거든요. 결점을 저의 컴플렉스를 승화시켜주는 과정 속에서 저는 이 상처가 제가 이 길을 걸어가게 된 가장 큰 원동력 중에 하나가 아닐까 이런 생각을 해요. 그 중에서도 저에게 가장 큰 영향력을 미친 분은 바로 저희 엄마이십니다. 이제 저희 엄마 결혼식 때 이렇게 아름다운 이런 모습의 엄마께서 굉장히 마르신 편이에요. 근데도 저희 어머니가 팔뚝이 좀 많이 두꺼우세요. 다른 분들에 비해서. 얘기를 전해 들었는데 엄마가 10개월간 왕복 3시간이 넘는 거리를 버스를 타고 다니면서 제가 이제 다쳤기 때문에 밀착을 할 수가 없잖아요. 그래서 두 팔로 이렇게 저를 안아서 다니셨어요. 그래서 엄마가 이제 10개월을 그렇게 하셨기 때문에 팔뚝이 두꺼워질 수밖에 없었죠. 그래서 그런 헌신과 사랑을 저에게 보여주셨어요. 어머니를 그리워하는 마음을 담아 시를 한 편 낭독을 하도록 하겠습니다. 마음의 주름. 지금 알고 있는 것들을 조금 더 일찍 알았더라면 가슴을 타고 흐르는 후회를 멈출 수 있을까? 당신 마음에 새겨진 주름을 조금 더 어루만져 줄 수 있었을까? 비가 온다. 가슴으로 툭툭툭 비가 내린다. 한바탕 젖은 가슴은 이내 잠잠해지고 기계인 가슴 한 구석에 비로소 깊은 숨이 내려앉는다. 한편 더 벗. 물이 흐르던 사계절 나뭇잎의 색깔이 변화하듯 코끝을 스치는 바람의 온도가 달라지듯 사람의 인연은 그렇게 서서히 물들어간다. 그대의 다음 생이 있다면 나의 벗으로 와줘. 나 아마도 단박에 그대를 알아볼 것 같소. 우리 그렇게 호연지기 벗이 되어 이 세상에서 그대에게 받은 사랑, 그대 힘들 때 어깨를 내어주고 그대 기쁠 때 더없이 기뻐하며 그대 걸어가는 그 길에서 오래도록 그대를 지지하는 벗이 되겠소. 감사하는 엄마를 생각하면서 제가 지은 시입니다. 두 번째로 저에게 굉장히 영향력을 미친 사람이 있어요. 누구죠? 네, 선생님입니다.